เอออายุบาลเนี่ยโลกาโทษะเหงน่าก็เลยเว้ยตะเกียงเหงน่าไม่เข้าป่าวเหงยองๆเนาะสิบาระเออเสียเจ๋งหมดเยอะมากางาเหงนี่แหละโลกาโทษะเหงงากามะเนี่ยเหงน่าล่ะโตมุยุบะโหปွားติเหงน่าล่ะอายุบะโหชุบွားมิปิรอโลกาโทษะเหงน่าล่ะลุสราโหเปลี่ยนปีสิจ้อเต็มมาเด้ลุสราမျိုးโหตุตุจ้อเด้ลุหมัดไปบาลุပြောออกมาเนาะอุเชิญหมดอ่ะมาครับถ้าเราตะบี้ดอก็บ่ลิโอเคเอ้ซาเปเนเบลซาฮาเป็นอยู่อันใดตื่นละแกบูราတော့บ่ฮู้บ่ยาโอเคเออแล้วดันไม่รู้ซาเปจ้างกันတော့ซัดๆตุๆတော့จีบูได้เลยสุบาတော့ครับโอเคเออแล้วอสินละอันใดก็တော့ไม่ตื่นแกบูบ่ดูใบแม้สุโลดาก็တော့ดีโอซาเปเนเนี่ยตะบี้ดอก็อเจตวินหรอล่ะပြောหอနေတယ်အလုပ်တပီတော့လည်းမလုပ်ခဲ့ဘူးโอเคသူများဟောပြောနေတာလဲတပီတော့စိတ်ထဲမှာနည်းနည်းနှိမ့်ချနေတယ်ခါ။ဘာလို့တော့ဆိုတော့တကယ်ကိုယ်စိတ်ကိုယ်ခန္ဓာဖြစ်ပုံကိုဗမာလူမျိုးတွေမှာဗမာလူချင်းချင်းနဲ့ခမရစိတ်ဒီလိုသိရင်ဒီလိုရေးတယ်ဒီလိုမသိရင်ဒီလိုဖင်းရတယ်အဲ့တော့ဒီလိုသိအောင်ဒီလိုကျင့်ရတယ်ဆိုတော့အပြောမျိုးတပီတော့ကိုပြောမှတပီတော့လည်းကြိုက်ပါတယ်ခါ။သူများကလည်းတပီတော့ဒီလိုဟောပါတယ်ခါ။ဟုတ်ကဲ့အဲ့တော့စာဆိုတာတော့စောစောကတပီတော့လည်းရှင်းပြထုတ်ခဲ့ပြီ။စာဆိုတာဟာကာလမတုံမှာမာဆဲကျန်းနဲ့မာပိတကသံ္မာရဏေနပိတကစာပိတကဆွေညာတော်လီဟုတ်ပြီမှန်ပြီခွေးတရေပင်မယူနဲ့လို့ဖရာရဲ့မိမှချက်ကလည်းရှိတယ်ဗျာဟုတ်ကဲ့အဲ့တော့စာဆိုတာတော့ရှင်ဖရာပြောလဲတပည့်တော်ခေါင်းညိမ့်မှာမဟုတ်ဘူးဟုတ်ပါတယ်တပည့်တော်ကပြောလဲရှင်ဖရာခေါင်းညိမ့်မှာမဟုတ်ဘူးဟုတ်ပါတယ်စာဆိုတာတကယ်မှန်တာမဟုတ်ဖက်နဲ့တကယ်ခန္ဓာဖြစ်ရကမှာတကယ်မှန်တယ်လို့ဆိုတာပေါ့ဗျာဟုတ်ကဲ့အဲ့တော့ဟိုတပည့်တော်ချက်ထားတဲ့နာလေးတွေလည်းဆွေးနွေးကြတာလေးတွေအများကြီးဖြစ်နေတဲ့အတွက်ရှင်ဖရာအတူဆုံးအကျဉ်းဆုံးနည်းနဲ့ညမာလူပိသတာအာပြောပြပါဆိုတော့တပည့်တော်ကဟိုရှောက်ထားပါတယ်ခင်ဗျာဟုတ်ကဲ့ဒီတစ်ဖက်ဟာဖြင့်ခုနကပြောလို့ကိုပြောရင်လည်းဒီမပြည့်စုံမနဲ့တောင်တစ်ဖက်ပြီးသွားပြီနော်အဲ့တော့အတူဆုံးတပည့်တော်တော့အတူဆုံးနည်းနဲ့ဟုတ်ကဲ့အရှင်းဆုံးနည်းနဲ့ဟုတ်ကဲ့ဒါလေးကိုတော့အမှတ်ရှိပါခင်ဗျာဟုတ်ကဲ့အဲ့တော့ဒီလိုကျဲသွားမယ်ဆိုရင်လည်းကိုလိုချင်တဲ့ဟိုအပိုင်းတွေကပါလာမှာမဟုတ်ပါဘူးခင်ဗျာဟုတ်ကဲ့အဲ့ဒါကြောင့်မလို့ဟိုစာပြီးသွားတော့တပည့်တော်လည်းဝန်ခံထားပါပြီဟောစာကိုအစင်လာတိုင်းတပြည့်တော်ကသမယုတ်စင်သမယုတ်စင်လာစင်သင်ခဲ့ဘူးလားတော့မဟုတ်ပါဘူးစာပေတော့နှမ်းစာအောင်တော့ကြည်ဖို့ပါပဲဒါတော့ပါပဲခင်ဗျာအဲ့တော့ကြောင့်မဟုတ်လို့စာပေနဲ့ပြောနေရင်လည်းပဲတပြည့်တော်အနေကပေါ့လေအဲအရှင်ဖျားပြောတိုင်းလည်းတပြည့်တော်နားလည်ခြင်းမှလည်းမယ်ဟုတ်ပါစာဆိုတာတမန်ခန္ဓာပေါင်းတမန်ခန္ဓာပေစာပေါင်း800ကျောင်းဆိုမှတန်များတဲ့အတွက်အဲ့တော့စာပေနဲ့ရှားရှိပြီးမပြောတော့ဘဲနဲ့ဗမာတွေမဟုတ်လို့ဗမာစကားနဲ့အတူဆုံးအရှင်းဆုံးနဲ့နားလည်အောင်ပြောပြပါအတူဆုံးအရှင်းဆုံးโอเคမြန်မာပိတိသတာစကလုံးနဲ့တပည့်တော်ဒါကိုလိုချင်ပါတယ်ခင်ဗျာအဲ့တော့နောက်တစ်ဖက်ဆိုရင်ဖြင့်အဲ့ဒါလေးစကြပါလို့အမ်တကယ်ခင်ဗျာနေရခင်ဗျာအဲ့ဒါတော့ဘာနေရလဲခမနေနေရဘယ်ကတလာလာဥသောခရင်းအဥသောအောခေါင်းတော့တော့ဥသောပြီဗျာဟုတ်ကဲ့ခက်စကားပြောလိုက်အောင်နော်ဟုတ်ဟုတ်ကဲဆက်ရှင်းပြောပါဟုတ်တယ်ဥသောအောင်ကလည်းနည်းနည်းတော့ထင်တယ်နည်းနည်းထင်တာတော့ပဲဖြစ်တော့ဗာလည်းမသွားဘူးလား၄၀ကျော်လာနေလားခါးလေးထားတယ်ဟုတ်ပြီဟုတ်ပြီနောက်ပြီးတော့ဟုတ်ပြီကဲဆက်ပြီးတော့ဆက်ရှိတော့အဲ့တော့ရှင်ဖရာကိုမော်ဘိုလီတိတ်ခွေမနှိတ်ခင်မဲ့ဒီတော့ထပ်ပါထပ်မှန်ပြီးတော့ဒီတိမေးရရလေးဟုတ်ကဲ့အတူဆုံးအချင်းဆုံးနဲ့မြန်မာလူပိသတာအာတပည့်တော်ကိုဖြည့်ရှင်းပေးပါဗျာဒီရောရဲ့ပြင်ပြချောင်ထားချက်ကိုဟုတ်ကဲ့ဟုတ်ကဲ့အဲ့တော့နောက်တစ်ချက်တပည့်တော်လျှောက်ထားခြင်းလားကတော့အတ္တဆိုတာဘာကိုခေါ်တာလဲဟုတ်ကဲ့အနတ္တဆိုတာဘာကိုခေါ်တာလဲလို့မြန်မာစကားလုံးနဲ့ပြည်ပြသားတာခေါ်ပုံလေးတွေကိုအတူဆုံးအကျဉ်းဆုံးအရှင်းဆုံးနည်းနဲ့တပည့်တော်ကိုဖြေကြားပေးပါဗျာအတူဆုံးနဲ့ပြောရင်တော့နားမလည်ပါမလားလို့ဒီချက်ဖြစ်နေဗျာတို့တို့လည်းပဲနည်းနည်းရှင်းရှင်းလင်းလင်းဖြတ်ဖြတ်แต่แกก็เลยเจอนี่จ้ะชื่อราผิดแต่ตัวพอเปียだใบมันเลยอโตซงมันตองน่ะสรแล้วอโตซงเยอะมาพออัตตะสรก็จุตุอเมเพียมวยไปไล่ได้จุตุกูว่าเว้ยตูเนี่ยหลွယ်ได้จุตุพอเนาะไอ้ตัวเลยอุ้งชิ้นตะเป้นี่เนี่ยจุตุเนี่ยแหละตูだใบมันอุ้งชิ้นตะเป้นี่เนี่ยจุตุเนี่ยแหละตูได้ลักษณะชื่อดูอาลุตูได้ลักษณะชื่อดาวโหเนเนอลีน้าเลยเอาเปียวมาเลยสิงดูอากูตูเนี่ยหลุดดาวไม่คันญินน่ะดิชื่อအဲ့ဒီမခံနေတာကိုအတိုင်းလဲကိုကလည်းပဲသူများကိုလှုပ်လိုက်လို့ရှိရင်သူများလည်းမခံဘူး
ว่าดูมีอะไรกูบอกจูเลยเนี่ยกูมาขันยันอะไรสิกูว่าดูมีอะไรบอกจูเลยเนี่ยดูมีอะไรมาขันยันอะไรสิเอริมาขันยันอะไรกูไม่รู้จักอะไรฮะรู้เลือดกูรู้ถ้ารู้จักมาว่าไงที่ขันดีมาขันยันอะไรกูไม่รู้เห็นนี่ละรู้เลือดกูรู้ถ้าบ่เอริรู้เลือดเนี่ยนี่นี่เรื่องตัวฮะจะไม่ใช่เนาะอยู่ได้บ้างไหมเอริอยู่ได้ไหมดูมีอะไรมาหูด่างงาหรืออยู่ได้ไหมพี่เถิดรู้จักมาว่าก็ละอาจารย์ไปบอกจ้ะสุรารอมันการเจ็ดีฮะอาจารย์ก็รู้จักมาว่าคุณอาลูซี่เนี่ยได้ถวายเด็กขมามันการเจ็ดีฮะอาจารย์ลูซี่เนี่ยได้ถวายเด็กขมาปูลุนเจ็ดีดูเลยว่าดูเรียนรู้จักเลยจ้ะลูซี่เนี่ยได้ถวายเด็กขมาปูลุนเจ็ดีฟราบาลส์เองกูดูเนี่ยรู้ยังมาขันยันอะไรกูยิ่งคู่รารู้กูแต่กูตัดรู้กูเลี้ยงวารู้ฟราเมียส์เองดาริยามาขันยันสิฮารีบอไอ้เดี๋ยวมีลูมาขันยันสิฮารีบูตัวเล่าเลยเว้ยกูว่ามันขันยังมูกูว่าเล่าอย่างไรตัวมันขันไหนเลยไอ้ที่ลุงมีคิดได้ด้วยถ้าลุลงงานมาเอาเด็กลงงานไอ้ลุลงงานมาเอาเด็กลงงานนี่เรามาดีอากูรู้ลุสุรามาเก้ามูรีร่าล่าลุสุราเก้ามูรีเล่ป่าเลยเนี่ยเก้ามูรีสุราฐานารีเล่ป่าเลยตีลารีเล่ป่าเลยบ้าวนารีเล่ป่าป่าเลยลูกพี่ว่าไหมฐานาสุราเลยเว้ยอางานนั้นที่เอาชิลูจะขายได้ฐานาพี่เลยลุสุรุชิเองไอ้ที่ตัวเลยเว้ยฐานนั้นที่เอาเป็นนิมามุติลูดูว่าเป็นที่ฐานาพี่มีเลยลุสุราตูเบร่าที่ดิฉันเนี่ยเบร่าพี่นี่ก็ยูเบร่าหรือยูบิวามุสิเลยล่ะตีล่าเลยดิฉันเองนะเงี้ยไม่จ้างหรอกแต่การตีล่าสาวดีราลุสุรเงี้ยเบร์ดีนี่มันมันดีกว่าดูว่าตีล่าสาวดีนี่ราลุสุรพี่ว่าถึงเนาะยูตีล่าสาวดีนี่ราลุบิวามุจ้ะถ้าตีล่าก็ได้ปรามาได้ลุบิวามุบ่าวนาเลยดีนี่เลยก็เอาไม่ได้แต่ถ้าบ่าวนาเลยไปยูบ้าบ่าวนาดีอายบ้าบ่าวนาดีพวานี่เลยตุเรฮะพี่ว่าถึงเนาะดูเลยไปยูซับมาเก่งเนี่ยตุเรลุบิวามุจ้ะแต่เกิดจะดูเข้ามาไม่ครบตัวก้าวมาไม่เอาไปมันหรอกตัวก้าวมาหรอกที่มันจะเล่าเนี่ยเล่าเนี่ยหรอทารีย์ลูโลว่าไม่เล่างั้นเขาพูดลูโลว่าไม่เล่างั้นเขาด่าเลยโอ้ลูเรเล่าเนี่ยจ้าวิ่งเลยสิเองอันนี้เล่าเนี่ยเรื่องอะไรอ่ะมาพิจารณาสิเองตัวมันเขาตัวมันเขาเด็ดเลยอะไรอยู่บาลีอยู่เปล่าเลยตัวน่าด่าอยู่เปล่าตัวโอ้อาด่าอยู่เปล่าหรอตัวมันเขาด่าอยู่น่าด่าอยู่เปล่าฮะตัวภาษาก็เปล่าหนีไปตัวกูว่าอยู่หนีไปตัวมันเขาพูดลูกเป็นจังเปล่าอะไรลูกสิตัวนี้มาลาบันนี่อะไรลาบันนี่เรื่องว่าเบบุเบนิปัดเลยลูกเสนอแต่เชื่อวิญญาณมาบ่อยเบบุเบนิปัดเด็ดที่รอแต่เชื่อกามาเสียงเจ้ารอสุรารอไอ้ลูกมีอุดรมาเรกูนนนลนดุคู่ก้ามุขเสียมาก้ามุขเสียตัวเล่าบีลูกสุรายกันเจ้าเล่าด่าตัวเล่าด่ามาบุตัวเนี่ยลูกอันนี้ตัวเล่าเลยด่ากิลิดาบ่อยเอริกิลิดาเลยตัวมาบุเอริกิลิดาเลยวิบากันตัวเสียงวิบากจำพิจารณาตัวรู้เล่าดังของกูหรือเปล่าวิบากอะไรเว้ยตัวตาดูพิจารณาของกูการยอมเสียงนะตัวที่การอะไรเว้ยตัวรู้เล่าดังของกูดีวิบากอะไรตัวรู้เล่าดังของกูดีกิริตาอะไรตัวรู้เล่าดังของกูตัวกิริตาจำการยอมวิบากจำกิริตาจำการรู้เช่นนี้นะตัวตัวเจ้าเนี่ยตัวสวยพี่ก็รู้ออกมาลาพี่ก็พิจารณาในเรื่องอะไรตัวแต่ยังรู้มาหูจากูเนี่ยไอ้ที่รู้มาหูได้เล่าไปไหมบาปีตัวรู้รอดทุกข์ไอ้ที่หาพิจารณาขันนี้อะไรรู้รอดทุกข์รู้ยากไปอ่ะเออรู้ดูเขาเอาดับชีวิตเออเรียรียาเราสิรู้มาหูได้หารีน่าด่ารีลูกเจ้าหน้าพยาธาสุรุราเรารู้ได้เนี่ยตุนี่เรื่องลักษณะมาเลี้ยงมาหูได้หารีโอ้สุริยานี่เล่าจ้าลูกเออเรียเลี้ยงเนี่ยสวยบีเออเรียรียาตัวป้าบีนี่นี่เรื่องด้วยตัวนี้เนี่ยเออไรปักขันยาไปเลยลูกจ้าสมเจ้าหนี้ไปเลยตะขาเรนมาสมไปตัวเออเรียนี่ถ้าเอาได้ดูดีโอ้เออเรียนี่ถ้าเอาได้หมู่ดีโอ้แต่น่าด่ารีลูกเจ้าหน้าพยาธาไอ้รอลูเดียวเท่ามาเว้ยอัตตาเลชีเร่อนัตตาเลชีเร่ลูกลูเดียวมาเลยอนัตตาเว้นอะไรขัดจ้ะไอ้ลูกอัตตาไม่เหม่งไปบิดอัตตาเจ้าเขวไปบิดอนัตตาเราเว้ยตู้วันวันอยู่เราตู้ขันยานี่บิดอตู้มาเลยอนัตตาเป็นประธานนี่เป็นชีนี่มาเลยไอ้รออัตตาสุราบารุชีดลาภยาอนัตตาสุราบารุชีดลาภยาลูกเจ้าสุมีนันเจด้วยอัตตาสุราชีเร่อนัตตาสุราเลชีเร่อัตตาสุราฮะเด็กเองมันกันเนี่ยลูปีตาหนีเด้พี่อะบ้าอนาถาสุราตะเกมมังกันเนี่ยลูไม่ปีตานี่แหละพี่อะติอ่ะซุโมนี่แหละหาดิโอนาถาหลุပြောတာပါလို့ဒီလိုပြောရမှာဗျာအဲအတူဆုံးစကားနဲ့ဖြေပါလို့ဆိုရင်တော့ဒါပဲအတူဆုံးဖြစ်နေတော့ဖြေရမှာဗျာဒါတွေကမှနားလဲကြမဟုတ်ဘူးဆိုရင်တော့ဖြတ်မှန်ကြက်ကြက်နဲ့နောက်ထပ်အရှိကြီးပြောရစရာရှိတယ်ဗျာအဲ့တော့တူတူပဲကျွတ်တူကပြောကြပါလို့ဆိုတော့ဒါပဲပြောရမယ်လို့ဦးရှင်ကပြောပါမယ်နော်ဟာအဲ့တော့ဆိုတော့အတ္တလည်းရှိပါတယ်အနတ္တလည်းရှိပါတယ်အဲ့ဒီလိုပြောမှာပေါ့နော်นัตตาก็เพียงมเตยาริกูပြောတာပါဗောอัตตาก็เพียงเตยาริกูပြောတာပါလို့ဒီလိုပြောရမှာဗျာဟုတ်ပါပြီခင်ဗျာအဲတော့အနတ္တနဲ့อัตตาသဘောကိုတော့တပည့်တော်ဝေဖန်ဆရာ
สรุปการเดชยามีชีวาอุเฮียแต่พอทางงูมีบาดเฮียโอเคชิมเฮียฮอลเลเดียร์เลยที่พี่เราเมียจินมาทารอโอเคฮอลลี่โอเคชิมเฮียเย่บินยาชิมเฮียบีฟิดานะที่พี่เราเย่บินยาที่พี่เราเย่บีฟิดาฮะกู้เสียยาไข่นุ่งหลับที่พี่เรามาตรวจทางอะไรเฮียโอเคยาหนุ่มยิ่งสุดาโตแบบโยโลมันพิบุสุบาโตโอเคแล้วกู้เสียยาไข่นุ่งหลับบีทารอที่เราเล็กขนาดไหนเดี๋ยวพอเดียร์ได้กูว่าที่พี่เราก็ทำยิ่งรู้เสียยามเลยแต่เล็กขนาดไหนนะเขาบาร์เร่ตัวเนี่ยเลยก็อยู่ด้วยสัตยาตัวสุดเลยแล้วก็มาที่พุทธบาทาลุสุดเลยแล้วก็ได้มาเมียยี่สิบปีมาดูจ้าวบุบมาดูเองแม่ที่พี่เราดูว่าแต่แกสภาวะจ้าลุสิเองตัวก็เบียวเบียวแต่เรื่องขนาดเนี้ยใกล้ไหมแต่เรื่องตอนนี้ที่กลางอากาศที่กลางเนี้ยใกล้เนาะคนอาเซียนที่เราดูจะต้องน่ากันเบียวเบียวที่พี่เราเล็กขำบุบไปเนาะแต่เรื่องสมัยตอนนี้เราจีก็เบียวเลยเว้ยทีวีเราดูว่าแต่แกสภาวะมันจะยังแต่แกตอนนี้ที่ก้าวไกลการมันก็ยังยุ่งไม่ยากหรอกแต่ทีวีเราเออปีนี้ได้แต่เข้มเข้มยากกว่าชาวทาราบ้าเออน้องเด็กผู้ชาวทาราบ้าก็รอเมียเลี้ยงพี่อาจารย์ดีสุดเลยสกายักลียาบุพยาโอเคเช่นพี่อาจารย์ดีกว่าเลยทีวีเราเมียจีน่าจะทำอะไรโอเคเช่นพี่อาจารย์ดีกว่าหัวเราเดียวตัวมุกตะการกันมาเลยเนี่ยช่วยหนูได้เดียวโอเคน่าจะทำได้ขนาดเราเช่นพี่อาแต่การกับมามีอะไรชาวทั้งมีอะไรแต่ก็ชิมพี่อะไรคนอะไรเปลี่ยนรูปบุรีซาบีเนเบมาเลเบอะไรอันนี้ตามมาจวนเจนเนี่ยดูอีกคนยูซายากาอุดีอะไรเบดีเกลิมมังกามาเดแต่ที่พี่เราอยู่ซาบุรีนบีโอชิมพี่อะไรผู้ดูได้กันเลยมันตันจวบาร์เดสการีอะไรมันตันตาบาร์เดรู้ชิมพี่อะไรรูปบุกฮะตัวรูปชาร์เรลูแต่ที่พี่เราไปเที่ยวยูซาสว่าแต่เบียวเจนไม่ใช่บาร์เดเนาะแต่มาลูชิมพี่อะไรเบียวเดเดียร์ดีฮะโหดเดียร์ดีฮะมันก็ในรูดที่พี่เราคุ้นใจอยากให้น้องเราเล็กขันไปไหมเนาะที่พี่เราเสียมาเช่นพี่ไอ้ที่พี่เราจะเรื่องสการีจารอที่พี่เราเสียมาวิบังเสียวิบังจริงเสียที่พี่เรามาชี้นี่วันเลยพี่อะไอ้ราการอที่เราบูดาวาระกันเลยวิบิซาวาระมุลูที่พี่เราเอาอามันอาบามันอาวิบังมาเลยที่พี่เราเบียวเสียที่เลยไอ้ตันเบียวกับพี่อะเนาะวิบังมาพิมังอ่ะจุดูเลยได้วิบังดีขึ้นมาเลยจุดูเยอะสุดจ้ะวิบังมาพิมังยามาบุพยาโอ้บาร์เลยไอ้โอ้จะพี่เราเบี้ยวยังไงกันเราถ้าการที่มันยังก็เสียพิจารุมีนั่งชาวทะเลเด็กขาอะไรแต่ส่วนใหญ่ตุกุยบอลีโอเคไอ้ที่มาจะพี่เราจ้าเราถ้าการที่มันยังชาวทะเลเด็กขาจ้าเราเสียพิจารุคนงานเบี้ยวรู้บอลีซาบีเนเบกาเลเสียพิจารุจวนเจน่าท่าเดบายนอกจากการเล็บเบรคบุตรจะว่าอะไรได้นอกจากการสังเกตการเล็บได้สุดหรอเช่นพี่อะตัวเราเจเจเบี้ยมีอะไรที่กูเช่นพี่อะเบี้ยวลิชิบาร์เลยกูโดนที่พี่ตัวก็เช่นพี่อะมีอะไรในลูกชอบไปว่าพี่อะโดนเบี้ยวนี่อะไรบ้างเช่นพี่อะมีอะไรสักอย่างเบี้ยวลิชิละฮะถ้าที่พี่ตัวเองถ้าวิบังเจ็บปุ๋ยแต่กูโดนชิลาปุ๋ยถ้าที่พี่ตัววิบังเจ็บสุดที่พี่ตัววิบังมากันเลยแต่แกยุติพี่มาเดฟิท่าพี่เพียงตั้งเช่นเดฟิท่านะพี่ก็พบบางอย่างสั่งแต่ร่างกายพี่เราที่เราตาวิบังเดะอบายเมลูที่บาร์เลยพี่อะอยู่ที่บาร์เลยอันนี้เราที่เราวิบังเจน่าก็เช่นพี่อะแต่การกับมามีอะไรก็มีงานชาวทะเลที่ก็จะเช่นพี่อะคนนั้นเดียวเลยบุคคลใดก็จะซาบีก็จวนเจนสกายก็ได้สุดเช่นพี่อะพิจิตรเลยฮะสกายลงนี่อันนี้ที่พี่บอกมาเลยพี่อะเช่นพี่อะบุษกาโกเป็นแต่การที่เราจะพิจารณาที่มีอะไรตัวอะไรล่ะสุดเลยบางทีเราจะเลี้ยงมาเลยพี่อะหุบมาเลยพี่อะมีอะไรพี่อะไปกูมีอะไรพี่อะลูกที่เราทั้งสิ้นไปเราชอบอะไรมาเลยพี่อะมีอะไรก็รู้มีอะไรบาปที่ดงมีอะไรพี่อะทำมาเลยพี่อะแต่ที่เราอยู่ตัวคนเนี่ยอะไรวันนี้ใบมาพี่อะเช่นพี่อะมันจะได้ใจถ้าเราที่เราไม่ไปกูบอกพี่อะ